ทีแรกเพิ่นมาคานมานี่เนาะ รถไถเขาตำหัก เพิ่นเข้ามาอีกจักเนาะ ตำหักมาทุบใหม่แล้วก็เฮ็ดใหม่พี่น้องเนาะ มีแต่เอาดินเข้าเพียงแต่ก่อใหม่ เทใหม่ เทใหม่บ่เป็นหยัง โอ้ แล้วบ่แล้วนี่ ตั้งนี้ โอ้ ไวเติบอยู่ คักแล้วเนาะ ที่คาน คน น้องเวย ทั้งบ่าวหล้า น้องบ่าวหล้า น้องบ่าวหล้า ทั้งบ่าวหล้า โอ้ โดย เฮ็ดประตู เอา สบายดี โอ้ โดย ใกล้สิแล้วแล้วบ่นี่ ฮะ สิแล้วแล้ว ยัง แปลงใหม่ก่อน มันเปิดลายเดียวก็บ่ได้ เอ้า ตัวหนึ่งเปิดเอานอก ตัวหนึ่งเปิดเข้าใน นี่มันสิเปิด โอ้ มันคนละลาย โอ้ เป็นหยังมันก็เฮ็ดแปลกหมู่แหน่เนาะ แปลก โอ้ย หัวแล้วบาดนี้ ตัวหนึ่งเปิดออกนอก ตัวหนึ่งเปิดเข้าใน เอ้า ไอเดียใหม่เด้นี่เนาะ แปลงก่อน แปลงก่อน เอาใส่เพิ่นแกะเอาไว้ก่อน โดยพี่น้องเนาะ เอา ถือว่าทั้งช่างเพิ่นกะ โอ้ พากันเริ่มเฮ็ดตอนช่วงแลงๆ โอ้ มัดคานตัวนี้แหละพี่น้องเนาะ เอา สบายดีพี่น้องเบิดสู่คู่สู่คนเนาะ ทุกท่าน พบพ้อกันมื้อนี้กะยังอยู่เฮือนน้องสายฝนอยู่เนาะ ผู้ทั้งน้องสายฝนแล้วก็น้องเวยเพิ่นพากันเฮ็ดประตอกประตู ทางช่างผู้นี้ก็เฮ็ดทางนี้ ถือว่าไวอยู่เพิ่นเฮ็ดกันเนาะพี่น้องเนาะ คือมื้ออื่นอีก มื้ออื่นมื้อฮื้อจะว่าได้ขึ้นโค้งบ่จัก ตู้ก็นั่งเบิ่งอยู่นี่ สบายดีประตู กับ เบิ่งนั่นแหละ ตู้ไปเบิ่งนำนั่นแหละ กินข้าวเที่ยงแล้วบ่ประตูมื้อนี้ กินแล้ว ข้าวงายกินกับหยังมื้อนี้ กินกับอันนั้นเลย ฮะ กับอันอย่างไข่ ไข่ กับไข่บ่ กินไอ้ กินหมู ชิ้นหมูเนาะ หมู โอ้ โดย อากาศร้อนนะมื้อนี้พี่น้องเนาะ เต็มแล้วบ่ประตูดินนะ เอาเข้าเต็มได้ บ่ ยังบ่ทัน ยังน่าก็ได้สักหลัง ไม่ สองหลัง คานต่างมันหักเอาอย่าง ฮะ คานมันหัก คือว่าคานหัก คานรถไถบ่หักน่ะ ไถซอยมา คานรถไถหักบ่ บ่ รถเฮือนหัก เอา คือว่าเฮือนหัก เบิ่ง ไปเบิ่งก่อนพี่น้องเนาะ ตู้ว่า รถไถเนาะ ถอยเอาดินเข้ามา เอาดินเข้ามาแล้วตำคานหักว่าซั่น คานเฮือนหักว่าซั่น โอ้ นี่บ่ ทีแรกเพิ่นมาคานมานี่เนาะ รถไถเขาตำหัก เพิ่นเข้ามาอีกจักเนาะ ตำหักมาทุบใหม่แล้วก็เฮ็ดใหม่พี่น้องเนาะ มีแต่เอาดินเข้าเพียงแต่ก่อใหม่ เทใหม่ เทใหม่บ่เป็นหยัง โอ้ แล้วบ่แล้วนี่ ตั้งนี้ โอ้ ไวเติบอยู่ คักแล้วเนาะ ที่คาน เอ้า สามหนุ่มนี่จักเฮ็ดหยังอันนี้ เป่งๆ อยู่ สบายดีเด้อ น้องสายฝน น้องเวย ทั้งบ่าวหล้า น้องบ่าวหล้า น้องบ่าวหล้า ทั้งบ่าวหล้า โอ้ โดย เฮ็ดประตู เอา สบายดี โอ้ โดย ใกล้สิแล้วแล้วบ่นี่ ฮะ สิแล้วแล้ว ยัง แปลงใหม่ก่อน มันเปิดลายเดียวก็บ่ได้ เอ้า ตัวหนึ่งเปิดเอานอก ตัวหนึ่งเปิดเข้าใน นี่มันสิเปิด โอ้ มันคนละลาย โอ้ เป็นหยังมันก็เฮ็ดแปลกหมู่แหน่เนาะ แปลก โอ้ย หัวแล้วบาดนี้ ตัวหนึ่งเปิดออกนอก ตัวหนึ่งเปิดเข้าใน เอ้า ไอเดียใหม่เด้นี่เนาะ แปลงก่อน แปลงก่อน เอาใส่เพิ่นแกะ โอ้ เอาไว้ก่อน โอ้ ใส่บานพับมันผิดบ่ ผิดข้าง เออ ใส่บานพับผิดข้าง โอ้ แก้ใหม่ ได้แล้วบัดนี้ แก้ใหม่เท่านั้นแหล้ว เออ บัดนี้ได้แล้วบัดนี้ เอาบัดนี้ได้แล้ว เออ นี่ ก็เฮ็ดตัวหนึ่งเปิดใน ตัวหนึ่งเปิดนอก คือว่าแหล้ว เออ มันเป็นหยัง อ๋อ โอ้ นี่เอาลายเดียวกันเลย ลงตรงๆ สิ เอา ปักตัวนี้เราเพิ่นเปิดแล้ว บ่เป็นหยัง เฮาแก้ใหม่ได้เนาะ แก้ใหม่ได้พี่น้องเอ้ย อากาศร้อน ร้อนเนาะเพิ่นเนาะ อากาศร้อนแล้วมื้อนี้ ที่โทรศัพท์ข่อยก็เที่ยวตัดเลย กินข้าวกินน้ำก็ยัง กินข้าวแล้วบ่มื้อนี้ เอ๊ะ ทั้งน้องเบยทั้งเจ้านะ โอ้ กินแล้วเนาะ กินแล้ว ออกได้บ่ ตะปูเล่มใหญ่พุ้นจัก ได้ก็หักออกเลยแหละ หักตะปูนะ แล้วก็หาเล่มใหม่มาใส่บัดนี้ ถอนเอา ถอนเอาบ่ วางค้อน วางค้อนให้หักเนาะ เอาจับนำประตูนี่นะ มันตกตุ้ยอะ ข้างหนึ่งไขออกนอก ข้างหนึ่งไขออกในน่ะเนาะ มันบ่เข้ากันก็เลยแก้ใหม่อะน้องเบย อ๋อ ถิ่มเทคนี่นะ ว้าย เดี๋ยวถิ่มไปทางเลยนี่ เอ้ย ถิ่มเข้าใน เอาไม้ฮองนำ เอาให้เพิ่นงัดกัน ปรับแปลงใหม่ก่อนพี่น้องเอ้ยเนาะ พากัน บัดนี้สิเอาไขเข้าในหรือไขออกนอกบัดนี้ ไขเข้าใน ไขเข้าใน ไขเข้าในเนาะ โอ้ โดย เออ มาอยู่บ่ มื้อแลงนี่เนาะ เออ เพิ่นเฮ็ดประตูผิดข้างพุ้นน่ะ ก็เลยแก้ใหม่ รื้อใหม่ ข้างหนึ่งไขเข้าใน ข้างหนึ่งไขออกนอกบาดนี้ โอ้ย เออ หนึ่งสิออกกับเปิดออกนอก หนึ่งสิเข้า เออ ประตูทางหนึ่งอีก เข้าคนละทางเลยพ่อ มันหลุด อันน่ะ ส่ำกับหมอหูหนวกกับหมอตาบอดไปคนละทาง มึงสิไปหน้าหรือกูสิไปหลังแล้วบัดนี้ ว่าแก้ใหม่ว่ะ บอกแก้ใหม่ แก้ใหม่ บ่เป็นหยังว่ะ เอ้ย ไอ้ฮู้บ่ บ่เอากล้องข่อยพี่ อยู่เอากล้องข่อยนะ กล้องข่อยก็ได้ พี่น้องเอ้ย โอ้ มื้ออื่นจะว่าเพิ่น มื้ออื่นมื้อฮือว่าได้ขึ้นโค้งมาจักเนาะ เออ นี่จักแหละ เออ ย่าน ว่าเทคานตัวนี้ ปืนเทคานตัวนั้น เทคานตัวนี้ ขึ้นโค้งนะ เอฟซีก็เม้นมาหลายอยู่ว่า เป็นหยังคือบ่ขึ้นโค้งกัน มันบ่ฮ้อนแดดบ่ เพิ่นว่า เป็นหยังเพิ่น เป็นไรก็แล้วแต่นั้น เพิ่นแบบใด เพิ่นแบบง่ายแบบใดก็บริหารเลยนะ สุดแล้วแต่ช่างเนาะ แม่น เห็นหลังคาเลย โอ้ย เอาไวอยู่พี่น้องเนาะ เพิ่นก็เร่งมือ ว่ามื้อบุญนี้ได้พักอยู่จักนี่เนาะ พักผ่อนเนาะ เชิงบั้งฟอกบั้งไฟแล้วบ่ โดนๆ ปีหนึ่งเทื่อหนึ่ง เอาพากันญาติเลขกันละบัดนี่ คนละครึ่งว่า คนละครึ่ง มันก็เรียกประตูแน่น่ะ โอ้ ผู้หนึ่งไขออก ผู้หนึ่งไขเข้า หวาย มันบ่แม่นเลยนี่ ไปพากับบับถุงใหม่มา เอา คอยแก้ปัญหาไปเด้อพี่น้องเอ้ยเนาะ แต่ละอย่าง งามๆ ครับ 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 สามหนุ่มนั่นก็กำลังเคลียร์เรื่องประตูอยู่เรื่อง ยังบ่ทันได้ลงตัวอยู่ พากันเฮ็ดตั้งแต่เช้านะพี่น้องเนาะ เฮ็ดไปแล้วก็แก้ใหม่เนาะ บัดทางในบัดคานน่ะเทแล้ว บัดรถไถมาตำบาดเลยหัก เลยรื้อใหม่ แล้วนี่เฮ็ดทำใหม่อีก เนี่ย แต่ว่าเพิ่นสิพากันเอาดินเข้านะ ไถมันแก่ หากได้สองรถไถเนาะ เอาดินเข้ามานี่ นี่ ได้สองรถไถ ได้สองรถไถ รถไถเพิ่นมากินนี่ได้หลายอยู่เด้เนาะ นี่มันน้ำบ่มาพี่มันก็เริ่มแห้งอยู่เด้บัดนี้ มันก็เริ่มแห้งแล้ว แต่มันไหลลงพุ้นบัดนี้ ยังบ่ตุ กินน้ ำ เพิ่นว่าหยัง ว่าเป็นหยัง ว่าไง บางน้อยนั่นปีนจังอันนั้นที่รถ เออ หมอน้อยบ่ เออ เพิ่นอยู่รอ เนาะ พี่น้องเอ้ยเนาะ หลังจากจบคลิปนี้ก็สิได้ขอตัวกลับแล้วล่ะพี่น้องเอ้ย เนาะ กลับบ้าน เดี๋ยวเบิ่งบรรยากาศไปนำกันพี่น้องเอ้ย ผิดพลาดประการใดก็กราบขอโทษขออภัยเอฟซีพ่อแม่พี่น้องเด้อเนาะ อัปเดตให้เบิ่งทุกขั้นทุกตอนพี่น้องเอ้ย มื้ออื่นก็สิได้เทคานเทิง คานเทิงนี่ก็สิเป็นโครงหลังคา แต่ว่าเพิ่นก็สิพักบุญพักหยังนั่นแหละพี่น้องเนาะ เบิ่งบรรยากาศนำกัน แต่ว่าช่างนี่เพิ่นพักเที่ยงกินข้าวปั๊บนี่ก็นั่งกินน้ำกินในจักหน่อยก็ปึ๊บเข้าเลยพี่น้องเนาะ เพิ่นสิเพิ่นไว้ เพิ่นเอาไปเฮ็ดประตู ประตูเพิ่น ต้องใส่ฝน มาด้วยกับปูไปทำประตูพี่น้องเนาะ เฮ็ดประตูกับทางบ่าวหล้า เอาติดตามเบิ่งนำกันพี่น้องเนาะ เอาเป็นสิใส่เหล็ก เจาะใส่เหล็กเทิงนั่นอีกเนาะ ให้บ่ประตู งามบ่ เออ หากเห็นงามบ่ ฮะ เอาห้องไว้เนาะ โอ้ เพิ่นใส่เหล็กไปนี่พี่น้องเนาะ เพิ่นใส่เหล็กกับเทคานบาด เทคาน โอ้ แดดยังแดดอยู่ เทคาน เทคานเทิง องเนาะ ถือว่าตัดภาพมามื้อนี้ก็ค่อยค่ำสิลงแลงแล้วเด้พี่น้องเนาะ ทางบ่าวเผยก็สิได้พากันกลับบ้านกลับช่องซะก่อน บัดนี้พี่น้องเอ้ยเนาะ พอดีว่าไปถ่ายเมื่อกี้นี่ มันฮ้อนพี่น้องเนาะ อากาศมันฮ้อนแฮง แต่ว่าก็มีลมอยู่ แต่ว่าฮ้อนนะพี่น้อง เฮาใส่เครื่องไฟฟ้าเนาะ ใส่โทรศัพท์ โทรศัพท์ฮ้อนก็เลยตัดเป็นบางขั้นบางตอนเนาะพี่น้องเนาะ เอา ถ้าหากว่าผิดพลาดประการใดก็กราบขอโทษขออภัยเด้อ FC พี่น้องเบิดสุผู้สุคนเนาะ บ่าวเผยก็อยากให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชมมาแหละพี่น้องเนาะ ถือว่าก็ลมเย็นมาแล้วพี่น้องเนาะ หลังจากจบคลิปนี้ก็สิได้พากันกลับแหละพี่น้องเนาะ กลับเมือส่งทบเสื้อซะก่อนบัดนี้ เบิ่งไมค์ก่อน เปิดแล้วบ่พี่น้องเนาะ ไมค์ก็มีอันเดียวพี่น้องเนาะ อีกข้างหนึ่งบ่ฮู้ว่ามันเป็นหยังพี่น้องเนาะ อยู่เฮากะไฟมันกะไฟขึ้น แต่ว่ามันบ่ขึ้นตัว A นะพี่น้องเนาะ แบบว่าเฮากะใช้ปกติ แต่เพิ่นกะหายแบบปกติเลยพี่น้องเนาะ บ่ฮู้ว่าเป็นหยังพี่น้องเนาะ เลยใช้ไมค์ตัวเดียว เวลาเฮาไปถามไถ่ผู้นั้น เฮาก็บ่ได้ติดไมค์ใส่ เพราะว่าเฮามีไมค์ตัวเดียวพี่น้องเนาะ เฮาเปิดไฟเปิดหยังขึ้นปกติ แต่ว่ามันแบบบ่รับสัญญาณหั้นนะพี่น้องเนาะ เพิ่นก็มัดเหล็กเทคานมื้ออื่นพี่น้องเนาะ มัดเหล็กเตรียมเทคานมื้ออื่น ประตูเพิ่นก็พากันเฮ็ดแล้วแล้วเนาะ ทั้งน้องสายฝน แล้วก็น้องเวยก็ ทางบ่าวหล้าเพิ่นก็สิได้พาน้องเพิ่นกลับเมือแล้วพี่น้องเนาะ กลับเมืออีกจัก มื้ออื่นมื้อบุญพุ้นแหละเพิ่นสิมาพี่น้องเนาะ ถือว่าฮ้อน ถือว่าค่ำช่ำนี้แหละพี่น้องเนาะ อากาศจั่งสิเย็นแน่ ถือว่าช่างเพิ่นเฮ็ดได้ไวเลยพี่น้องเนาะ ไวไว เอา ดีใจนำทั้งประตูและก็น้องสายฝนเนาะ โดย เอา ก่อนอื่นก็ขอขอบบุญขอบคุณเด้อ ทั้ง FC พี่น้องเบิดสุผู้สุคน ที่ติดตามให้กำลังใจทั้งบ่าวเผยแต่ต้นจนจบเนาะ แล้วก็บ่กดข้ามโฆษณาไปพี่น้องเอ้ย มีพ่อแม่พี่น้องเบิ่งชมคลิปให้ก็มีกำลังใจได้พี่น้องเอ้ยเนาะ เฮ็ดคลิปแต่ละมื้อแต่ละวันพี่น้องเอ้ยเนาะ ไม้เสละมื้ออื่น เพิ่นก็แข่งแดดเบิดมื้อเบิดเว็นทางช่างครับพี่น้องเนาะ ถือว่าบุกบืน อยากให้มันท่วงมันทัน ให้มันแล้วหั้นแหละพี่น้องเนาะ ทางน้องสายฝนเพิ่นก็ไปร้านค้าบ่พี่น้องเนาะ เพิ่นก็ไปร้านค้าแล้ว โอ้ ถือว่าน้ำนี้ ซื้อทุกเช้านี่เบิดพี่น้องเนาะ เพราะว่ามันก็นะ มันอากาศร้อนนะ โอ้ เบิดเลยเนาะ มื้อละตุกนะ รวมแล้วมื้อละสองตุก ถ้าว่าเฮากินหยังแล้วเนาะ เพราะว่ามันอากาศมันร้อน อากาศร้อนเปลืองน้ำ มื้อละสองตุกพี่น้องเนาะ อ๋อ อากาศร้อนแฮง ถือว่าเรียบร้อยเนาะ ทั้งประตูเพิ่นแก้ใหม่แล้วบัดนี้ แก้ใหม่ก็ยังแบบ คือเอาไปข้างนอกคือเก่าบ่ นี่คือคนละข้างนะ ฮะ นอกกับในก็ได้บ่ โอ้ เบิ่งในประตู อันน่ะ ประตูอันนี้ เอา ซะ น้อง ประตู เฮ็ดหยังน่ะ แบกบ่ หนักบ่ หนักก็แบกบ่น่ะ โอ้ เฮ็ดได้ถิ่มมันนี่เลยบ่นี่ เอา หนึ่ง สอง สาม ให้ประตูเพิ่นแบกพี่น้องเนาะ โอ้ย บ่ได้เนาะ ประตูบ่แบกเด้อ เพิ่นบ่เฮ็ดเด้อบัดนี้เด้อ ไปให้เขาเฮ็ด แบกอีกแล้ว หนักบ่หนัก เหล็กสิไปแบก มันก็เสียตาแล้ว แบก แบก ไผให้แบก นั่นแหละ บ่ เพิ่นพากันเฮ็ด เอาไปเฮ็ดก็ต้องเอามาติล่ะ ฮะ บ่ได้นะนี่ เอาเอฟซีสิฮ้ายประตูเด้อ นะ เดี๋ยวกลับกล้องก่อนพี่น้องเอ้ย ลาวยังไปปลดอยู่นะ ได้บ่ประตู เบิ่งลูกสิปลดนี่ เอาประตูจับไว้ซื่อๆ นะ จับตัวน่ะ เออ พานี่ก่อน เดี๋ยวให้น้องสายฝนจังอันนั้นหมดเลย เอาก็ได้ บ่เป็นหยัง ถมไปเลย นี่บ่ที่ประตูอันที่ว่ารถชน รถชนน่ะ เออ รถไถตำบ่ มันสบายแล้วเขา อันนี้ไปช่างเขาเฮ็ดบ่เป็น เฮ็ดไปได้ หน้าที่มันไปช่องอีพุ่นก่อน เขาช่อง อันนี้ไปช่องทางพี้ ไปเข้าช่องไหน มันสิไปได้เนาะ ว่าบ่เป็นเนาะ เออ ฉลาดก็ว่า เนาะ คือฉลาดมันก็ถมทางพี้ก่อน ถมก็ออกพู้นเลย หมดเลยแหละ ก็ง่ายแล้วประตู อันนี้ไปถมพู้นเลย เชื่อเขามา มันก็ตำแหละ อันนี้ประมาณว่าถึงอันนี้ เออ ตลกเลยประตูเนาะ โอ้ ประตูบ่ได้เห็นบ่ มันถอกกี่จ้ะ ฮะ บ่เห็นบ่ พอเห็น เขาบอกไว้อยู่นี่ เออ ตันทาง ถอกตันทางเจ้าของบ่ เออ อันนี้บ่หา เออ ที่เขาได้รถฮะ มันก็เงี่ยงไปถึง เออ เนื้อแหละ ว่ามันนี่เงี่ยงมันเอ็นมาพี้บ่เนี่ย เออ เออ โอ้ย จะวิชาการของเพิ่นมาจัก เราถึงคนขับรถฉันแล้วก็ว่า แม่นบ่ โอ้ยเนาะ โอ้ ผิดพลาด เกิดข้อผิดพลาดบ่เป็นหยังประตู แล้ว เดี๋ยวแก้ใหม่เท่านั้นแหละ ห่านประตู ทั้งคึกคักคือกันว่ะ ทางไกล ทางไกล เอาไม่แส่ฟาดก้นประตูก็น่าว่ะ ตู้ลาวก็ แต่จริงมันลาวก็บอกว่าให้เอาเข้าไปข้างในพุ่นก่อนแล้วอะเนาะ มันจังบ่เกะกะทาง ก็แม่นความลาวอยู่พี่น้องเนาะ วัยรุ่นเด้สาวประตู ฮะ เออ ช่างอารมณ์ดีเด้ ช่างใจฮ้ายเลยพ่อ บ่แม่นช่างเวียด มันคือช่างเวียดเลย ช่างเวียดนี่ โอ้ย มันเฮ็ดควันกุ้มกิ้มชิบได้เลย เอาก็มาพี่ก่อน อ๋อ ตัวประตู บ่เฮ็ด บ่เฮ็ดไปนะ เออ ลื้ออีกแล้วประตูนี่ บอกช่างไก่ บอกช่างไก่ให้ได้ไหมนี่ บอกเขาเขาบ่รู้จัก เออ แล้วเขามาเฮ็ดเองเขานั่นน่ะ ประตูบ่ต้องเฮ็ดหรอกอันนี้ มันบ่แม่นเวียกของประตูได้นี่ เต็มพูดแล้ว เขาจะขยายออกมาก็เต็มเลย ก็อย่าเลย อันนี้ก็ชอบไปพูดให้เขาเลย มันเข้าได้ เออ อายุแต่ประตูบ่ต้องเฮ็ดดอกเด้อ บ่เฮ็ดก็อย่า ไปพุ่น นั่นแหละบอกเขา ผมบอกอยู่ก็บ่ได้ถ่า บอกเขาไปพุ่นแล้ว เอา โอเค พี่น้องเนาะ ได้ขอตัวกลับก่อนบัดนี้พี่น้องเนาะ พบพ้อกันมื้ออื่นพี่น้องเนาะ ตอนสิค่ำๆ แลงๆ นี่แหละพี่น้องเนาะ เพื่อขึ้นมาฮอดกันละ เอา พบพ้อกันใหม่เด้อพี่น้องเนาะ ผิดพลาดประการใด ขอโทษขออภัยเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวกลับก่อนแล้วพี่น้องเอ้ย จบคลิปแล้วเนาะ ฝากกดไลค์กดแชร์ กดติดตามเป็นกำลังแรงใจให้เด้อพี่น้องเอ้ยเนาะ ที่ไปหาน้ำประตูเลย กินแล้วมาถิ่มนี่เนาะ เก็บไว้แล้ว เขาสิใส่อันนี้ว่าใส่ทั้งลูกไม้นี่ เอาพี่น้องเนาะ สบายดีเด้อพี่น้องเอ้ยเนาะ สบายดี อื